네, 안녕하세요. 한잔입니다. 샤오미래. 샤오미 청소기로, 먼지 좀 한번 이렇게 싹 정리 좀 해보겠습니다. 샤오미 가습기, 선풍기, 청소기. 일단, 청소기 충전했고요. 결합을 해서, 이제, 이건가? 이걸 끼고, 소를 끼고, 예. 이게 1단, 2단이 있을 거예요, 아마. 바람이 밑에서 나오고요. 2단으로 하는 게 아무래도 낫겠죠? 그래서 일단은 지금은 급한 게 이제 가습기. 어우씨. 가습기를 한번 위에 먼지가. 자, 해볼게요. 이 안은 물로 닦으면 되니까. 네, 여기는 뭐 할 게 없네. 깨끗하네. 예, 뭐 요 본체 여기는 뭐 깨끗해서, 예, 일단 이 물통은 물로 씻어내면 되니까요. 이거는 이렇게 하면 될 것 같고, 이제는 선풍기인데, 선풍기 하기 전에 바닥부터 할게요. 예, 선풍기도 됐고, 선풍기를 잠깐 빼야 돼서 잠깐 영상 정지하고 선풍기 좀 빼고 오겠습니다. 예, 이제 선풍기 뺐고요. 이제 바닥 한번 할게요.
자, 이제 이쪽인데 더 가까이 그래서 이쪽까지 쭉 이어서 해볼게요. 자, 이제 저 끝에 저거 치우고 마무리하면 됩니다. 자, 이제 마무리할게요. 자, 이제 얼추 마무리 했는데요. 지금 보시면은 먼지가 보이실 겁니다. 예, 여기 보이세요? 예, 먼지가 이렇게 쌓여가지고 보시면 이거를 이렇게, 이게 투명하기 때문에 먼지가 잘 보이죠. 예, 이렇게 먼지를 깨끗하게 청소했습니다. 네, 이상으로 마치겠습니다. 고맙습니다.